الحلال بين والحرام بين وما بينهما مشتبهات। কয়েক মর্তবা দুরূদ শরীফ পড়ি, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. বারোটকরি শীতলঙ্গিয়া মাদ্রাসা কর্তৃক আয়োজিত আজকের এই বার্ষিক ওয়াজ মাহফিলের এই অধিবেশনের মহতরম সভাপতি, উপস্থিত বেরাদরানে ইসলাম, রব্বুল আলামিনর শুকরিয়া, রাইত 10টা বাজের কোরআন এবং হাদিসের আলোচনা শোনার জন্যে মহান আল্লাহ আমাদেরকে নবীর এই বাগানের সামনে শামিয়ানার নিচে জমিয়া বসার তৌফিক দিছইন, শুকরিয়া আদায় করি আলহামদুলিল্লাহ। আরো জোরে একবার আওয়াজ দি পড়ি আলহামদুলিল্লাহ। মুহতারাম হাজরিন, আলোচনা আমি খুব লম্বা করতাম নায়। নোয়াখালীর মেহমান হজরত মাওলানা মুফতি আশিকে এলাহী সাব তাইনও হাজির। আর আমি ঘরর মানুষ, সব সময়উ আছি, এর কারণে আলোচনা লম্বা করতাম নায়, শুধু নামটা তালিকাভুক্ত করার জন্য হাজির অইছি। আল্লাহ রব্বুল আলামিনে যদি কাইল ময়দানে মাহশরো অখানতা অইয়া ডাক দিলাইন, বুলে, "তে আমার এক মায়ার বন্দার নামানুসারে স্মৃতি জড়িত বারোটকরি শীতলঙ্গিয়া মাদ্রাসা, আর এই মাদ্রাসার বার্ষিক ওয়াজো তুমরা যারা হাজির অইছলায়, আমি আল্লায় তুমরারে মাফ করি দিলাম।" তে আমি কইতাম পারমু, আমিও হাজির অইছলাম, ঠিক না বেঠিক? লাভ খালি আপনাইনতর নায়, আমারও আছে। অলা নায়নি? দুনিয়াত মতলব ছাড়া কেউ আটে না, আটে নি বা? মাতো না? মতলব ছাড়া আটে একমাত্র পাগলে। হাছা কইয়ার না মিছা কইয়ার? মতলব ছাড়া কে থাকে? মাতো না, কে থাকে? পাগল। আর বালা মানুষ অইলে তার মতলব অবশ্য আছে। আবার মতলব দুই জাত, বালা অইতো পারে, বাদ অইতো পারে। মতলব কিতা অইতো পারে? বালা অইতো পারে, বাদও অইতো পারে। তবে আলহামদুলিল্লাহ, আমরা ইনো যারা হাজির অইছি, সারার মতলব বালা। ঠিক না বেঠিক? কারণ আমরা আইছি কোরআন হাদিসের আলোচনা শুনবার লাগি, আমরা আইছি আল্লাহওয়ালা মানুষর সোহবতো বইবার লাগি। অলা নায়নি কথা? আমি আপনাইনতর সামনে পরওয়ারদিগারে আলমর কালামে মজিদর এক আয়াতর কিয়দংশ তিলাওয়াত করেছি, "ওয়ালাকাদ ওয়াসাইনাল্লাযীনা উতুল কিতাবা মিন ক্বাবলিকুম ওয়া ইয়াকুম আনিত্তাকুল্লাহ।" একবার কউক্কা আল্লাহু আকবার। আমার আল্লায় কয়, আমি ওসিয়ত করছি আহলে কিতাবি যারা তুমরার আগে আছলা, ইতারে। আর ওয়া ইয়াকুম, তুমরারেও ওসিয়ত করিয়ার। কিতা ওসিয়ত? আনিত্তাকুল্লাহ, আল্লারে তুমরা ডরাই যাও। সুবহানাল্লাহ কইতায় না? আমি বুঝ পাইয়ার, অউ আপনাইন যেন চিত্রাইল মাঝখানো মিস্টার হগু হামাই গেছে। এর কারণে কথায় লড়ের না। তে আর ফাঁক মারিলাও না, পয়লা ফাঁক মারিলাও। তুমরা একবার হরকত করো না। ইয়া আল্লাহ, মুরব্বি মানুষ উঠিতরা আর জুয়ান অকলে জড় করিলিছইন তলেদি। সুবহানাল্লাহ। জলদি উঠো, জলদি উঠো, জলদি উঠো। অউ যদি জমিয়া আপনারা বইন, তে যেইন মাতিবা, এইনও জমাইল মাত মাতিবা। এবলা রে ভাই, দুস্ত অকল আর বুজুর্গ অকল, মানুষ দুই জাত। মানুষ কয় জাত? মাতো না, কয় জাত? এক গুরু বান্দরর গোষ্ঠী আর এক গুরু মানষর গোষ্ঠী। মাতো না, মাতো না। বান্দরর গোষ্ঠী যেগুন কোরআন হাদিসর মাহফিলো আইবা নি? মাতউক্কা, আইবা নি? ইতা আইয়া জমিয়া বইবা নি? তারা বনে জঙ্গলে থাকতো। হাছা কইয়ার না মিছা কইয়ার? বান্দরর ঠিকানা কুন জাগাত? বান্দরর ঠিকানা কুন জাগাত? জঙ্গলো। আর আমরা অইলাম আদমর সন্তান, আমরার ঠিকানা কুন জাগাত? বেহেশতো। আমরার ঠিকানা কুন জাগাত? বেহেশতো। আমরা তো বেহেশতি পরিবেশ চাইমু। আর ইতারে আল্লার রসুলে কইছইন বেহেশতর বাগান। অউ যেতা মাহফিলো বইছি, ইতা মাহফিলরে আল্লার রসুলে কিতা কইছইন? বেহেশতর বাগান। ওমা রিয়াজুল জান্নাহ ইয়া রাসূলুল্লাহ, ওমা রিয়াজুল জান্নাহ ইয়া রাসূলুল্লাহ। ও আল্লার রসুল, বেহেশতর বাগান কুথায় পাওয়া যায়? কুনানো গেলে পাওয়া যায়? নবীজিয়ে ফরমাইন, হিলকুজ জিকির। হিলকুজ জিকির। যেন কোরআন হাদিসর আলোচনা অয়, আল্লাহ আল্লার রসুলর কথা অয়, ইখান অইলো বেহেশতর বাগান। তে আমরার আসল ঠিকানা বেহেশত, আর বেহেশতর ঠিকানা যখন আমরার আসল ঠিকানা, তে বেহেশতি পরিবেশ যেনো পাইমু, আমরা ইনো যাইমু, ঠিক না বেঠিক? আর বান্দরর যেগুরো, হিগুরো খালি জঙ্গলো আর বনো। জঙ্গলো আর কানো? মাতো না, জঙ্গলো আর কানো? বনো। আল্লাহ আমরারে হেদায়েত করো, হেফাজত করো। আমিন কইতায় না নি? আমিন কইতায় না নি? এখন যদি বান্দরর বংশ অইযায়, তারা কয়দিন বাদে কইবা, আচ্ছা, আপনাইন ইনো যারা আছইন, বান্দর দেখছইন নি অকলে? দেখছইন নি? আচ্ছা, কউক্কা চাইন, ইনোর মাঝে ইলা একজন আছইন নি বান্দরর অলিমাত গেছইন? নাই নি একজন তা? আচ্ছা, কউক্কা চাইন, তারার বিয়াত গেছইন ইলা কেউ আছইন নি? আছইন নি কেউ? ইনো তো দেখিয়ার দাড়ি পাকনা মুরব্বি অকলও আছইন, জুয়ান অকলও আছইন, বান্দরর বিয়াত গেছইন কেউ আছইন নি? না, তারার বিয়া বিধি আছে নি? আছে নি? আছে নি? নাই। এখন বান্দরর বংশ যদি অইন, তে তো কয়দিন বাদে কইবা, "তুমরার মূলও বিয়া নাই, ডালো বিয়া দি কিতা করতায়?" মাতো না? মূলও বিয়া নাই, ডালো বিয়া দি কিতা করতায়? যেগুরে যেগুরে মনে কয় লইয়া দে চাবায় যাও। স্থিতিশীল পরিবেশ থাকবো নি? মাতউক্কা, থাকবো নি? থাকবো নি? বংশ পরস্পরা ঠিক থাকবো নি? বংশ পরস্পরা ঠিক থাকবো নি? না, বংশ পরস্পরা ঠিক থাকতো না। আছে নি বান্দরর বুলে তে অগুর ফুয়া অগু, অগুর ফুয়া হগু, হগুর, ইগুর দাদা অগু, ফই দাদা অগু, সই দাদা অগু, কইতো পারবো নি? হ্যাঁ? কুনু ঠাই ঠিকানা নাই। অলাখান মানুষরও কুনু ঠাই ঠিকানা থাকতো না। ইতারে ভাই, অউ যেন কইতে কইল খাত্তার কল্লা আটি পর্যন্ত। সুবহানাল্লাহ কও না। আরো জোরে কও না, সুবহানাল্লাহ। ইতা আমরা বুধ ভাইয়ার, ইতায় লড়ের খালো, ইতায় লড়ের খালো। ইতা বা কাক তাকিয়া পলিসি এপ্লাই করি করি আর। কারণ আমরার তো মাস্টার সাব অকল আছইন, মাতাইয়া দেখো না। আদম শুমারি, তাইন তাইন গনিতা না নি গিয়া, যে ই গাঁওত মানুষ কজন, হ্যাঁ, মানুষ কজন আছিল না নি, আছিল না নি বাড়িয়া বাড়িয়া গিয়া। কিন্তু গত আইজ 5-7 বছর থাকি ইটা ফাল্টি অইগেছে গণশুমারি। পয়লা আদম থাকি বার করি আনলিছইন, এক ডোজ দিয়া, কয় দেখিছইন টেস্ট করিয়া ইতায় বুধ পাইন নি। যখন দেখছইন সব গুমো, এখন আদম শুমারি থাকি গণশুমারি করিয়া এখন দেখছে ইতায় লড়িতরা না, তে আর দিলাই হকটা। অউ 2 নম্বর ডোজ দিছে। ক নম্বর ডোজ? 2 নম্বর ডোজ। এখন দেখছে রে উপায় নাই, এখন তো মানুষ জাতি যেতা ইতা হজাগ অইগেছে। সুবহানাল্লাহ। এখন হজাগ অইগেছইন। আমরা চাই না বান্দরর বংশ বনতাম, আমরা যে আদমর বংশর আছি, আমরা আদমর বংশ থাকতাম, ঠিক না বেঠিক? আর ইটা তো থাকমু, কেনে আমরার আল্লায় কইয়া দিছইন, يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة، من نفس واحدة। একজন থাকি, এইন কে? আদম। এইন কে? এইন কে? আদম। আল্লাহ আমরারে আপনে মাবুদে আপনার হুকুম আর নবীর তরিকা মোতাবেক জীবন পরিচালিত করবার তৌফিক দেও, আমিন। ولقد وصينا الذين أوتوا الكتاب من قبلكم وإياكم أن اتقوا الله। আমি ওসিয়ত করছি, আগে যেতা আহলে কিতাবে গেছইন, অতারেও আর তুমরারেও ওসিয়ত করিয়ার। ওসিয়ত একটা আর নসিহত আরোকটা। একটার নাম অইলো ওসিয়ত আর আরোকটার নাম অইলো কিতা? নসিহত। নসিহত আর ওসিয়তর মধ্যে পার্থক্য আছে। নসিহত আর ওসিয়তর মাঝে কিতা আছে? পার্থক্য আছে। এখন যেতা মাতামাতি চলের, ইতা সারা অইলো নসিহত। ইতা সারা অইলো কিতা? নসিহত। ইতা সারা অইলো কিতা? নসিহত। ওয়াজ, ইতা সারা অইলো কিতা? নসিহত। বুঝানি, ইতা সারা অইলো নসিহত। আর ওসিয়ত অইলো সারা জীবনর নির্যাস। মরবার আগে কয় রে, আমার নাতিন অগুতারে জমিন এক কিয়ার আমি ওসিয়ত করিয়া গেলাম। কয় নি না কয় না? কয় না কয় না? ইটা অইলো সারা জীবনর নির্যাস, মূল কথা। আমার আল্লায় বন্দার বান্দিরে কয়, হে বন্দার বান্দিরা, তুমরার আগে যেতা গেছইন, ইতারেও ওসিয়ত করছি, জমাইয়া আনিয়া নির্যাস কইছি, আর তুমরারেও নির্যাস কইয়ার। কিতা নির্যাস ইখান? বলে তে আনিত্তাকুল্লাহ, তুমরা আল্লারে ডরাও। কউক্কা সুবহানাল্লাহ। তুমরা আল্লারে ডরাও, তুমরা তাকওয়া অর্জন করিলাও। কও আল্লাহু আকবার। এখন তাকওয়া কিতা? তাকওয়া কিতা? হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুয়ে উবাই ইবনে কাব রাদিয়াল্লাহু তাআলা আনহুরে জিকার করইন। উবাই ইবনে কাব কে? উমর তো হকলেউ সিনিয়র, কারণ এইন খলিফাতুল মুসলিমিন আছলা, এইন একজন শক্তিশালী বাহাদুর মানুষ আছলা, এন কবর আল্লার রসুলর কবরর কান্দাত, ইতা আমরা হকলেউ জানি, অলা নায়নি কথা? উবাই ইবনে কাব কে আছলা? উবাই ইবনে কাব অউ সাহাবী আছলা, যাইন রসুলর জমানাত হাফিজে কুরআন আছলা। সুবহানাল্লাহ কও না। আল্লার রসুলর জমানাত যে কয়েকজন সাহাবী হাফিজে কুরআন আছলা, এর মাঝে থাকি অন্যতম আছলা হযরতে উবাই ইবনে কাব রাদিয়াল্লাহু তাআলা। আল্লার রসুলর জমানাত যে কারি সাব অকল আছলা, এর মাঝে থাকি অন্যতম কারি সাব আছলা হযরতে উবাই ইবনে কাব রাদিয়াল্লাহু তাআলা। সুবহানাল্লাহ। এর কারণে তো একদিন উবাই ইবনে কাবে, কারি সাবর পড়া সুন্দর অয় না নি বা? কথা সুন্দর অয় না নি? সুন্দর অয় না নি? কারি সাব উবাই ইবনে কাবে কোরআন শরীফ তিলাওয়াত করতরা, আর আল্লার রসুল আইরা, উবাই ইবনে কাবে খিয়ালও নাই, তাইন আল্লার কালাম তিলাওয়াতো যেমনে ডুব দিছইন, در سخن مخفی منم چو بوی گل در برگ گل، هر که دید آن میل دارد در سخن بیند مرا. কও আল্লাহু আকবার। নবীজি কান্দাত আইছইন, আখতা চাইছইন। রহমতুল্লিল আলামিন দেখিয়াউ তিলাওয়াত বন্ধ করিলিছইন। কইন, "নবীজি তশরিফ আনরা।" আল্লার রসুলে কইন, "ও উবাই ইবনে কাব, তিলাওয়াত বন্ধ করিও না, বন্ধ করিও না। তুমি তিলাওয়াত করতায় আর আমি নবীয়ে তুমার কান্দাত বইয়া হুনতাম।" উবাই ইবনে কাবে কইন, "ও আল্লার রসুল, ইতা কিতা কইন? কুরআন আপনার উপরে নাজিল অইছে, আপনে তিলাওয়াত করতা আর আমরা হুনতাম।" কইন, "ঘটনা হাছা, কিন্তু আল্লায় কইয়া দিছইন আমি তুমার কান্দাত আইতাম, আর তুমার জবান দিয়া আমার আল্লার কালাম পড়িতায় আর আমি নবীয়ে কান্দাত বইয়া হুনতাম।" এইন অইলা উবাই ইবনে কাব রাদিয়াল্লাহু তাআলা আনহু। জিকাইন, "ও আল্লার রসুল, আল্লায় আমার নাম ধরি কইছইন নি?" উবাই ইবনে কাবরে আল্লার রসুলে ফরমাইন, "ও উবাই ইবনে কাব, আল্লায় তুমার নাম ধরি কইছইন।" উবাই ইবনে কাবে খুশিতে কান্দন আরম্ভ করি দিন। অউ উবাই ইবনে কাবরে জিকাইন হযরত উমরে, "তাকওয়া কাহাকে বলে? তাকওয়া কাহাকে বলে? তাকওয়া কাহাকে বলে?" উবাই ইবনে কাবে কইন, "ও উমর, আপনে অউ যেন গোছা কাটা রাস্তাত আছে, ইলা রাস্তা বায় আপনে আটিছলা নি কুনুদিন?" অউ আমরার যেন বন্ধ অনেক সময় রাস্তা উস্তা থাকে না নি, আর সাইডেদি লেংরা উংরা অতা থাকে, ইতা রাস্তা বায় মাঝে মাঝে আটা পড়ছে না নি বা? পড়ছে না নি? ই সময় কিতা কাপড় চুপড় সব অলা ছিতরাইয়া আটইন নি? না, কাপড় উপড় আটাইয়া কুচি মুচি অইয়া বলে, "ইতা কি জানো, ইতা যে কাপড় লাগে তে হামাই যিবো, আর এর বাদে গতরো খালি ফারাইবো।" মাতো না, মাতো না। উবাই ইবনে কাবে ফরমাইন, "ইলা কাঁটাযুক্ত রাস্তা বায় আপনে কুনুদিন আটিছলা নি?" উমরে কইন, "হে, হে, আটিছি তো।" বুলে, "তে কিলা আটিছলা?" বুলে, "তে কাপড় চুপড় সেমটিয়া কুনুমতে আটিছি, যাতে ইতা গতরো লাগে না।" কইন, দুনিয়াত অলাখান হকল বাজু সেমটিয়া যুদি চলি যাইতায় পারো, তে অগুর নাম অইলো তাকওয়া। অগুর নাম অইলো কিতা? তাকওয়া। অপর দিকে, আল হালালু বাইয়িনুন ওয়াল হারামু বাইয়িনুন। হালাল কুনটা পরিষ্কার, হারাম কুনটা পরিষ্কার। ওমা বাইনাহুমা মুশতাবিহাত। আর মাঝখানো যেগুন আছে, হে, মুশতাবিহাত যেগুন আছে, আল্লারে রাজি আর খুশি করতে গিয়া অগুলার থাকি বিরত যুদি থাকি যাও, তে তুমি মুত্তাকি বনি গেছো। কউক্কা সুবহানাল্লাহ। তুমি কিতা বনি গেছো? মুত্তাকি বনি গেছো। ও ভাই, তাকওয়া কাহাকে বলে? তাকওয়ার ব্যাখ্যাত গিয়া হযরতে জুন্নুন মিসরি রহমতুল্লাহি তাআলা আলাইহি বয়ান ফরমাইন। জুন্নুন মিসরি রাহিমাহুল্লাহু তাআলা অউ বুজুর্গ নায় নি, অলা আল্লার মায়ার বন্দা, অলা আল্লাওয়ালা বন্দা, অলা আল্লার আশিক বন্দা। একদিন রাস্তা বায় রওয়ানা দিছইন, যাইতরা, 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 আর এক বাগানর মাঝখানো গিয়া দেখইন বাগানর মালিকর ছেলে, এ পরিচিত মানুষ, সম্পর্কিত মানুষ, আর বাগানর মাঝখানো মদ খাইছে আর খাইয়া তুমার ঠাল অইয়া পড়ি থাকছে, নাকে মুখে ফেনা বারর আর অনো ঠাল। তাইন আখতা দেখিয়া কইলা, "রে, ইগু তো আমার আল্লার বন্দা, আমি যে আল্লার বন্দা, ইগু তো অউ আল্লার বন্দা। আমি যে আল্লার বন্দা, ই মদখুর যেগু, ইগু অউ আল্লার বন্দা না আর কেউর? অউ আল্লার।" হায় রে হায়, আমরা তো রে ভাই পাপীরে ঘিনা করি, আসলে পাপীরে ঘিনা করতাম না, পাপরে ঘিনা করতাম, ঠিক না বেঠিক? আমরা পাপীরে ঘিনা করি, পাপীরে ঘিনা করতাম না, পাপরে ঘিনা করতাম, ঠিক না বেঠিক? আপনে যুদি পাপীরে ঘিনা করি হরাইয়া দিলাইন, হে নমাজো আয় না, আপনে তারে ঘিনা করি হরাইয়া দিলাইন, তা অইলে ইগু আর একদিন মসজিদ মুখা আইবো নি? আইবো নি কউক্কা চাই? না, আপনে তারে হাতাই মাতাই আরো কান্দা লইয়া রাখতা, আস্তে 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 পাপ হে ছাড়িয়া আপনার লাখান হে তুমার নিষ্পাপ বনার চেষ্টা করবো। সুবহানাল্লাহ। জুন্নুন মিসরি রহমতুল্লাহি তাআলা আলাইহি যেমনে দেখছইন, দেখিয়া কইন, "আমার লগে ঠান্ডা পানির বোতল আছে, আর ই মানুষটা তো আমার আল্লার বন্দা, অগুর মুখখান ধইয়া দিলাইতাম।" যেমনে ঠান্ডা পানি দি মুখ ধুইয়া দিছইন, আখতা তার হুশ জাগাত আইছে, দেখে জুন্নুন মিশরি। কয়, "সুবহানাল্লাহ, অত বড় বুজুর্গ, ইয়া আল্লাহ, হে তুমার থরথরাইয়া কাঁপের।" লম্বা ঘটনা। যাক, তাইন গেছইন গিয়া, আর রাইত গিয়া ঘুমাইছইন। জুন্নুন মিশরি রহমতুল্লাহি তাআলা আলাইহি অউ সময় স্বপ্নে দেখইন, তানরে কওয়া অর, "ও জুন্নুন মিশরি, তুইন ই ডাকাইতরে আমার বন্দা অওয়ার কারণে মুখ ধুইয়া দিলাইছত আমার খাতিরে। তুইনও আমার বন্দা, আর হেও আমার বন্দা, আমার খাতিরে তার মুখ ধুইয়া দিলাইছত, আর আমি আল্লায় তোর খাতিরে তার দিল ধুইয়া দিলাইছি।" আল্লার ওলি বনি গেছে, আল্লার ওলি বনি গেছে। অউ জুন্নুন মিশরি রহমতুল্লাহ আলাইহি ফরমাইন, তাকওয়া অইলো অউ জিনিসর নাম, তুমার 3.5 আত বডির রাজধানী যে অইলো দিল, অউ দিল অকটারে এক্সরে করিয়া, সিটি স্ক্যান করিয়া, এমআরআই করিয়া মানষর সামনে তুলিয়া যুদি ধরা অয়, আর ইলাখান কুন্তা থাকে না যেখানে তুমি শরম পাইবায়, অলা যুদি বনি যিতায় পারো, তে তুমি মুত্তাকি বনছো। এখন কউক্কা চাইন, আপনার আমার ভিতর যুদি এক্সরে করিয়া কিতা কিতা মনাই মিয়ায় তমন্না করের, বারা যুদি ফটো বার করিয়া দেইন, তে জুতার বাড়ি ছাড়া কুনু উপায়, মাতো না, মাতো না, আর নায় ফুরনির বাড়ি খাইমু, ঠিক না বেঠিক? কারণ ভিতরে যে ওয়াসওয়াসা আছে, ভিতরে যে খবাসতি আছে, ভিতরে যে কুচক্রী চক্রান্ত মনর মধ্যে উঠের পড়ের, ইতা যুদি মানষর সামনে প্রকাশ পাইতো, মানষে কান্দার জাগা দিলো নি অনে? আল্লাহু আকবার, কও আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, তো যাক, তাকওয়া এমন এক বিষয়, বন্দায় যুদি ইটা অর্জন করিলায়, তাইলে ই বন্দারে আল্লাহ রব্বুল আলামিনে মানুষ হিসাবে দোষ ত্রুটি কুনু সময় যুদি করিও লায়, তে আমার আল্লায় তারে মাফ করি দিলিবা। চাইতেও মাফ করি দিলিবা, কারণ হে আল্লার মায়ার বনি গেছে। আল্লার কিতা বনি গেছে? মায়ার বনি গেছে। আর মায়ার মানষে কুনু সময় যুদি অন্যায় করিলায়, তে দেখিয়া না দেখার ভান করইন, ঠিক না বেঠিক? ছোট বাইচ্চা, মা ছাড়া বুঝে না। আর হরাইয়া কুনুখান অইলে কান্দন আরম্ভ করি দে, "আম্মু, আম্মু, আম্মু" কইয়া চিক ফালায়। মায় অলাখান সন্তান দূরই হরাইয়া নিলে গিয়া মার বেচইন লাগে। এমত অবস্থায় মায় লইছইন বাইচ্চারে কুলো, আটাও জানে, দৌড়ানিও জানে, আর মায় আদর করতরা। আর অউ সময় বাইচ্চায় মারি দিছে মার গালো ফেট্টাত্তি এক থাপ্পড়। থাপ্পড় মারার কারণে মায় ফিরাইয়া মারি দেইন নি? মাতউক্কা, মারি দেইন নি? বরঞ্চ মায় নিয়া আতখান চুমা দেইন আর কইন, "আব্বু, ইতা করিস না।" ই যেন মারে মারি দিছে, ইখান মাফ করি দেইন তে দেইন, লগে লগে এরা আত ইখান চুমা দেইন, ঠিক না বেঠিক? কেনে, ইগু আমার মায়ার, ইগু আমার কিতা? মায়ার। অলাখান আল্লাওয়ালা মানুষ যেতা, মুত্তাকি যেতা, ইতায় যুদি কুনু সময় কুনু অন্যায় করিলায়, যেমনে কইন, "আল্লাহ ভুল করিলিছি", আমার আল্লায় কয়, "আমার বন্দায় বুঝ পাইছে না, আমি ইগুরে মাফ করি দিলি।" আমি ইগুরে কিতা করিলিয়ার? মাফ করি দিলাইয়ার। "ওমান ইয়াত্তাকিল্লাহ ইউকাফফির আনহু সাইয়্যিআতি, ওমান ইয়াত্তাকিল্লাহ ইউকাফফির আনহু সাইয়্যিআতি ওয়া ইউজিম লাহু আজরা, ওয়া ইউজিম লাহু আজরা।" তাকওয়া যুদি অর্জন করিলাও, তাইলে তুমার আমলর দাম বাড়ি যাইবো, তুমার আমলর রেট বাড়ি যাইবো, তুমার আমলর কিমত বাড়ি যাইবো। কউক্কা সুবহানাল্লাহ। আমার নমাজ আর একজন তাকওয়াওয়ালা ব্যক্তির নমাজ, নমাজ হিসাবে দুইওটা সমান। আমি রুকু করছি, সেও রুকু করছে, আমি সইজদা করছি, সেও সইজদা করছে নমাজর মাঝে, কিন্তু তার নমাজর কিমতে আর আমার নমাজর কিমতে কুনু তুলনা হবে না, কুনু তুলনা হবে না। কথাটা ঠিক না বেঠিক? মনো করিলউক্কা, 1 কেজি সোনা, 1 কেজি কিতা? সোনা, একটা ফাল্লা, আর ফাল্লার অবাজুবায় 1 কেজির একটা পাথর লইছইন, আর অবাজুবায় সোনা তুলা আরম্ভ করছইন। যখন ফাল্লার ডাড্ডি সমান অই যায়, সোনা ক কেজি অয়? মাতইন না বুধ ভাই? জি? মসনু মিয়া 12 টাকরি বাজার নগদ 500 টেকা দিছইন, আল্লাহ কবুল ফরমাও, আমিন ইয়া রাব্বাল আলামিন। সোনা ক কেজি অয় ডান্ডি সমান অই গেলে? 1 কেজি। লামাইছইন সোনা, তুলিছইন আনিয়া অউ ফাল্লাত লুয়া, ডান্ডি সমান, লুয়া ক কেজি? কেজিত কুনু বেশ কম আছে নি? মাতউক্কা, বেশ কম আছে নি? ডান্ডি সমান অইলে কেজিত কুনু বেশ কম আছে নি? না, কেজি হিসাবে সমান, দাম হিসাবেও সমান। খানো আগরতলা আর খানো চকিরতলা। সুবহানাল্লাহ কও না। ও ভাই, আমারটাও নমাজ, মুত্তাকিরটাও নমাজ। আমারটাও নমাজ, মুত্তাকিরটাও নমাজ। আমারটাও তিলাওয়াত, মুত্তাকিরটাও তিলাওয়াত। কিন্তু তার তিলাওয়াতর কিমতে আর আমার তিলাওয়াতর কিমতে রাইত আর দিন বেশ কম। কেনে হে আল্লার ওলি বনি গেছে, হে আল্লার ওলি বনি গেছে। আমার আল্লায় তো কয়, "ইন আউলিয়াউহু ইল্লাল মুত্তাকুন, ইন আউলিয়াউহু ইল্লাল মুত্তাকুন।" কও না আল্লাহু আকবার। অউ যেন বাংলা আমরার জকিগঞ্জর কাস্টমেদি ইন্ডিয়াত থাকিয়া আপেল আয়, কমলা আয়, আয় নি না আয় না? ইন্ডিয়াত থাকতে কার্টুন মনো করিলাউক্কা 500 টেকা, আর ইমিগ্রেশন শেষ করিয়া যখন খালি বাংলাদেশো আইয়া হামায়, ইগুইন্তর দাম অইযায় 1000 টেকা। ই কিতা হিফারর কমলা, ইগুন ইফারো আইলে নাশপাতি বনি যায় নি? মাতো না? কমলা জাগাত থাকে, কমলা কিতা থাকে? জাগাত থাকে, কিন্তু ফাড়ি দিয়া আইছে বাংলাদেশো, ফাড়ি দিয়া আইছে বাংলাদেশো, রেট বাড়ি গেছে, ঠিক না বেঠিক? এখন মনো করিলাউক্কা আমরার দেশো টমেটোর কেজি কত? 20 টেকা। আইচ্ছা, কউক্কা চাইন, আনসিজনো 1 কেজি টমেটোর দাম কত? 100 টেকা। কিতা এখন গু টমেটো ইগু আনসিজনো গেলে আপেল বনি যায় নি? মাতো না? অউ টমেটো থাকে, কিন্তু গেছেগি আনসিজনো, রেট বাড়ি গেছে। অলাখান নমাজ, এবাদত, বন্দেগি সাধারণ মুসলমান থাকি মুত্তাকির কাছে গেছে গিয়া, ইগুর রেট বাড়ি যায়, ইগুর রেট বাড়ি যায়। এখন রইল কথা, তা অইলে মুত্তাকি বনতাম কিলা? সুবহানাল্লাহ। হায় রে হায়, ভাই, মুত্তাকি যুদি বনি যায়, আমার আল্লায় কয়, তার মাঝে আলাদা একটা ফেরাসত, যোগ্যতা তৈয়ার অই যায়। ومن يتق الله يجعل له فرقانا، ومن يتق الله يجعل له فرقانا। আল্লাহু আকবার, কও আল্লাহু আকবার। তার মধ্যে এমন একটা যোগ্যতা অই যায়, বালা কুনটা, বাদ কুনটা, হে তমিজ করিলিতো পারে। এর কারণে তো নবীজিয়ে ফরমাইছইন না নি, "اتقوا فراسة المؤمن فإنه ينظر بنور الله، اتقوا فراسة المؤمن فإنه ينظر بنور الله।" ইতায় আল্লাহর লাইট দি দেখিলায়, ইতায় আল্লাহর লাইট দি দেখিলায়। কউক্কা আল্লাহু আকবার, আরো জোরে কও আল্লাহু আকবার। ইতায় আল্লাহর লাইট দি দেখিলায়, সুবহানাল্লাহ। আল বেদায়া ওয়ান নেহায়াত আনছইন না নি? আল বেদায়া ওয়ান নেহায়াত আনছইন। আমিও শেষ করিলিয়ার 2-3 মিনিটর ভিতরে, দোস্ত অকল আর বুজুর্গ অকল। আল বেদায়া ওয়ান নেহায়ার মধ্যে আনছইন হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুর কথা, যে আলী রাদিয়াল্লাহু তাআলা আনহু একদিন স্বপ্নে দেখইন আল্লাহর রসুলরে। কউক্কা সুবহান। ই কুন সময় দেখরা? যে সময় খলিফাতুল মুসলিমিন হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর রসুলর ইন্তেকালর পরে আবু বকর খলিফাতুল মুসলিমিন, আবু বকরর ইন্তেকালর পরে হযরতে উমর খলিফাতুল মুসলিমিন, অলা নায় নি সাব অকল? অউ আবু বকর নায়, উমর খলিফাতুল মুসলিমিন অউ সময় একদিন রাইত স্বপ্নে দেখইন আল্লাহর রসুলরে। হযরতে আলী কইন, "সুবহানাল্লাহ, বউত দিনর মাঝে নবীজির লগে দেখা সাক্ষাৎ অইছে না, আর আইজ দেখা সাক্ষাৎ অইছে, আর দেখইন ফজরর ওক্ত অইগেছে।" ফজরর ওক্ত যেমনে অইছে, কইন, "সুবহানাল্লাহ, ইটা তো কত বড় ভাগ্যর ব্যাপার যে আইজ কত দিনর মাঝে নবীজির পিছনে নমাজ পড়তাম পারছি না, ফজরর ওক্ত অইগেছে, যখন নবীজি ইমামতি করবা, আর গিয়া নবীজির পিছনে আইজ নমাজ পড়লিতাম, কত বড় ভাগ্যর ব্যাপার।" মসজিদো গেছইন, কিতা স্বপ্নে দেখরা, মসজিদো গেছইন গিয়া, আর মসজিদো গিয়া আল্লাহর রসুলে ইমামতিত লাগছইন। হযরতে আলীয়ে কইন রে, অত মজা লাগের, বালা লাগের। আল্লাহর রসুলে রহমতি জবান দি আল্লাহর কালাম তিলাওয়াত কররা, ফাতিহার পরে সূরা মিলাইতরা, মজা লাগের, বালা লাগের। নমাজ শেষ করছইন নবীজিয়ে, নমাজ শেষ করিয়া সালাম ফিরাইয়া মুক্তাদির দিকে ফিরছইন, ফিরিয়া জিকাইতরা, "কেউরর কুন্তা মাতাইবার আছে নি রে বা, কেউরর কুন্তা জিকাইবার আছে নি?" আল্লাহর রসুলে অলা মাতাইতরা। হযরতে আলী কইন, অউ সময় দেখি এক বেটি মাথাত এক কার্টুন খাজুরর লইয়া আর নবীজির খেদমতো হাজির। যেমনে হাজির অইছে, হাজির অইয়া কয়, "لك هدية يا رسول الله, ও আল্লাহর রসুল, অগুইন আপনারে হাদিয়া দিলাম।" সুবহানাল্লাহ। আল্লাহর রসুলে তো হাদিয়া কবুল করতা, সদকা কবুল করতা না। আল্লাহর রসুলে হাদিয়া কবুল করতা, সদকা কবুল করতা না। যেমনে হাদিয়া আইছে, হযরতে আলীয়ে কইন, "মাশাআল্লাহ, নবীজি তো আমরার লাখান নায় বুলে তে আইলে পিছ দুয়ারে বাসাত পাঠাই দিবা। ইগুন নিশ্চয় আমরারে বাটিয়া দিবা।" সুবহানাল্লাহ কও না। অউ তো তুমার হযরতে আলী বুঝে বুঝে রেডি, বাটা আরম্ভ অইবো, আমি তো আগর কাতারো আছি, ইনশাআল্লাহ আইজ মিস যাইতো নায়। আল্লাহর রসুলে বাটা আরম্ভ করছইন, হযরতে আলীয়ে ফরমাইন, আমি আত ফাতাইছি, আত ফাতাইতেউ নবীজি আমারে একটা দিছইন, দিতেউ আমি বিসমিল্লাহ করি মুখো দিলাইছি। মুখো দেওয়ার বাদে হিরিবার আত ফাতাই দিছি। আল বেদায়া ওয়ান নেহায়াত লেখরা, হিরিবার আত ফাতাই দিছি। আত ফাতাইতেউ আল্লাহর রসুলে কইন, না, আর দেওয়া যাইতো নায়, বাক্কিআলায় পাইতা। সুবহানাল্লাহ কও না। আর অখান কইতে না কইতে হযরত আলীর ঘুম ভাঙ্গি গেছে। যেমনে ঘুম ভাঙ্গিছে, কইন, "ইন্না লিল্লাহ, হায় রে ঘুম, আরো থুড়া সময় রইলে না কেনে রে, তে তো আল্লাহর রসুলরে আরো কত সময় দেখলে অনে।" সুবহানাল্লাহ। এখন তাইন দেখইন মুখো হাসারর খাজুরর বিচি। মুখো কিতা? হাসারর খাজুরর বিচি। হুনইন মসজিদে নববীত ফজরর আজান অইযার। কইন, বড় ভালা অইছে, খলিফাতুল মুসলিমিন উমর বাড়িত আছইন। তে আর তো আর নমাজর ইমামতি তাইন করবা, আগর কাতারো যাইতাম গিয়া। কউক্কা সুবহানাল্লাহ। গেছইন গিয়া আগর কাতারো গিয়া ফজরর নমাজ পড়ছইন। এখন নমাজো খাড়া অইয়া কইন, "সুবহানাল্লাহ, বুঝলাম না কুন্তা। স্বপ্নে দেখলাম নবীজিয়ে আলহামদুলিল্লাহর বাদে যে সূরা পড়িতরা, উমরে দেখি অউ সূরা পড়ইন।" হেড অফিস আর ব্রাঞ্চে কিলা কানেকশন, সুবহানাল্লাহ। বাদর রেকাতো কইন অলা অবস্থা, যে একটা স্বপ্নে দেখলাম নবীজিয়ে যে সূরা পড়িতরা, উমরে দেখি অউ সূরা পড়ইন। নমাজ শেষ করছইন, হযরতে উমরে ডাইনে বাউয়ে সালাম ফিরাইয়া ফিরছইন মুক্তাদির দিকে, মাতাইতরা, নবীজিয়ে যেলা মাতাইতা। অউ সময় হযরতে আলী কইন, হাছারর দেখি এক বেটি খাজুরর কাটুল লইয়া হাজির। হযরতে আলীয়ে কইন, "যাক, স্বপ্নে যেটা দেখলাম, ওটা যখন বাস্তব অইযার, তে তো উমরেও বাটিবা, আর বাটিলে আত ফাতাই দিতাম।" কউক্কা সুবহানাল্লাহ। যেমনে হযরত উমরে তুমার বাটাত লাগছইন, হযরতে আলীয়ে আত ফাতাইছইন, আত ফাতানির বাদেউ সিরিয়াল আইছে, উমরে একটা দিছইন, দিতেউ তাইন বিসমিল্লাহ করি মুখো দিলাইছইন। মুখো দেওয়ার বাদে হিরিবার আত ফাতাই দিছইন। হযরতে উমরে কইন, "রাইত বেশ পাইছলায় নি?" সুবহানাল্লাহ কও না। হেড অফিসর ব্রাঞ্চে কানেকশন আছে নি? ও ভাই, ইটা ফেরাসতে মুমিন, ফাইন্নাহু ইয়ানজুরু বিনুরিল্লাহ। ইটা গাইবর খবর নায়, ইটা গাইবর খবর নায়, ইটা ফেরাসতে মুমিন। ইটা অর্জন অয়, তাকওয়া যুদি অর্জন করিলিতো পারে। ইটা তো আমরার দেশো আছে। হে, অনেক জিনিস অভিজ্ঞতার আলোকে বিশেষজ্ঞ অকলে কইলিতা পারইন। বাংলাদেশর জাতীয় ডাক্তার আছিল ডাক্তার নুরুল ইসলাম। একবার পিজি হসপিটালো তুমার টিবি ওয়ার্ডো বিচারা গেছইন। আপনাইনতে হকলেউ জানইন, কারণ বিশেষজ্ঞ ডাক্তার যখন হসপিটালো ওয়ার্ডো হামায়, তখন ইন্টার্নি ডাক্তার অকল খাতার কলম লইয়া খালি থাকইন। স্যারে যেতা কইন তারা লেখইন, স্যারে যেতা কইন লেখইন, ঠিক না বেঠিক? ডাক্তার নুরুল ইসলাম হামাইছইন আর হামাইয়া দেখছইন টিবি ওয়ার্ডো একজন রুগী, আবার রুগী হনো রইছে, তাইনরে কইন, "এ, এটা এখানে কেন? এটা এখানে কেন?" ইতা কইন, "স্যার, এইন তো টিবি রুগী আর খান্নি ওয়ার্ডো, টিবি রুগী আর খান্নি ওয়ার্ডো।" "No, no, no, এ তো টিবি নায়।" আবু বেটায় আতো দিছে না রুগীরে। তারা কাগজ উগজ আনিয়া দিছইন, কাগজ চাইয়া বেচারা আরোকটা লেখিয়া দিছে, "এটা টেস্ট করি নিয়া আসো।" লগে লগে টেস্ট করি আনছইন, আনিয়া দেখা যায় ই বেটার টিবি নায়, টিউমার। ই বেটার কিতা? টিউমার। অউ যেন কইলিলো ই রুগীর বায় আগলা থাকি চাইয়া, ই বেটার টিবি নায়, ইখান গাইবর খবর কইছে নি? অভিজ্ঞতার আলোকে, ই অভিজ্ঞতা আবার হকলর অইতো নায়, বিশেষজ্ঞ অইলে অইবো, ঠিক না বেঠিক? অলাখান আল্লার মায়ার বন্দার বান্দি যারা হাছারর বনি যায়, এরা বিশেষজ্ঞ বনি যায়, এরা আল্লার লগে ডাইরেক্ট কানেকশন অই যায়, ঠিক না বেঠিক? দোস্ত অকল আর বুজুর্গ অকল, ইত্তাকু ফিরাসাতাল মুমিনি ফাইন্নাহু ইয়ানজুরু বিনুরিল্লাহ। ইতায় আল্লার নূরর লাইট দি দেখিলেন, সুবহানাল্লাহ। আইজ আমরা যে মাদ্রাসাত আইছি, ই মাদ্রাসা হযরত শাহ সীতালং রহমতুল্লাহ আলাইহির নামানুসারে অলা নায়নি কথা। ইতা আছলা অলা মানুষ, ইতার কাছে হতা লাইট আছিল, হতা লাইট আছিল। এর কারণে তারা যেবায় চলছে আবাদ করিয়া গেছে, মানুষ জাতিয়ে আল্লার সান্নিধ্য লাভ করতো পারছে। এর কারণে ই বুজুর্গ অকলর স্মৃতিরে আমরা ধরিয়া রাখা দরকার নি না দরকার না? দরকার। এর কারণে তান নামানুসারে যে এই মুদরসা, তান স্মৃতি বিজড়িত এই মুদরসা, এই মুদরসার খেদমত করতে আমরা সব রাজি আছি না ইনশাআল্লাহ? আল্লাহ পাক পরওয়ারদিগারে আলমে আমরা সবরে দিনর খেদমতর লাগি কবুল করউক, হকলে একবার আমিন কই। আমরা সবরে আল্লায় দিনর খেদমতর লাগি কবুল করউক, হকলে একবার আমিন কই। আমার কথা অনউ শেষ করিলিয়ার। তবে যুদি কুনু ভাগ্যবান বন্দায় কইন বুলে, "তে আমি ই মুদরসার খেদমত করবার লাগিয়া 1000টা টেকা দিয়া আমার নাম লেখাইতাম", শেষমেশ তা অইলে একজনে আত তুলা মারতা পারইন। মাশাআল্লাহ। পয়লাউ আমার ইয়ে, কও না, নামটা পাউরিলে। জি, জনাব ইমাদুদ্দিন সাব। কত মজার খানি খাওয়াইছইন, সুবহানাল্লাহ। আল্লাহ তুমার বন্দার জান মালো বরকত দেও, মাশাআল্লাহ। 2 নম্বর 1000, অউ যে সাবর নাম কিতা? লোকমানুদ্দিন সাব শহীদাবাদ, মাশাআল্লাহ, কবুল ফরমা। 2 নম্বর 1000, অউ আর 1000, 3000, 5000, নারায়ে তাকবীর। ইয়া আল্লাহ। জনাব হেলাল আহমদ ডাক্তার সাব, তাইন তান আম্মারে লইয়া আল্লার বাড়িত হজো যাইতা। দিলাইছে। আয় আল্লাহ, তুমার বন্দারে হজ্জে মকবুল আর মবরুর আর জিয়ারতে মকবুল নসিব করো। হকলে আমিন কও না। ইয়া আল্লাহ, সাইয়ে মশকুর নসিব করিও। আমিন ইয়া রাব্বাল আলামিন। ইয়া আল্লাহ, আমন আমানর সাথে রুকুনগুলা আদায় করবার তুমি মাবুদে তৌফিক দিও। আমিন। মাশাআল্লাহ। আমার ই সাবর নাম হাজী আব্দুল জব্বার সাব, মাশাআল্লাহ, 12 টকরি 5000 টেকা, 5 আর 2 7, 7 আর 1 8, মাশাআল্লাহ। লেকিন 9 নম্বর কে আছো 1000 টেকা, 9 নম্বর 1000। 1-2 মিনিট কথা শেষ, মেহমান আনিলে কুয়া। 9 নম্বর 1000, জি, মাশাআল্লাহ, আমার হযরত মাওলানা ফজলু সাব, তাইন 9 নম্বর 1000 টেকা, আল্লাহ কবুল ফরমাও। আমিন কইতায় না নি? ইলম ও আমলো বরকত দেও, হায়াত ও আমলো বরকত দেও। আমিন ইয়া রাব্বাল আলামিন। 10 নম্বর 1000 কে দেখিছে? শেষ বালা যার, হকলতা বালা তার। মাশাআল্লাহ। আমার জনাব জালালউদ্দিন সাব, আল্লাহ তুমার বন্দার জান মালো বরকত দেও, ইজ্জত আবরুত বরকত দেও, তনু তনাইত বরকত দেও, বাচ্চা বাচ্চিন্তরে নেক ইয়াদগার বানাই দেও, আসমানি জমিনি বালা মুসিবত থাকি হেফাজত ফরমাও। আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন। জি। হাসিতলা দক্ষিণ মসজিদর সিন্নিত 1000 টেকা দিছইন। আয় আল্লাহ, তুমার বন্দা অকলর সদকারে কবুল ফরমাও, খিদমতরে কবুল ফরমাও, আমিন ইয়া রাব্বাল আলামিন। এখন তো 11 নম্বর অইগেছে, 11 জাগা ইখান কিছু বেজুইত, অন থাকি কমসে কম হরিয়া যায়। তে আর একজনে পয়লা আত তুলা মারি কইলাইন না, আমি 12 নম্বর 1000 টেকাও শেষমেশ। 12 নম্বর 1000। মাশাআল্লাহ, জনাব মাসুক আহমদ সাব, নগদ 500 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, আমিন ইয়া রাব্বাল আলামিন। আব্দুল গফফার সাব ফিল্লাকান্দি 100 টেকা। শ্বশুর শাশুড়ির মাগফিরাতর লাগি আল্লাহ মাফ করি দেও, মা বাপর মাগফিরাতর লাগি আরো 100 টেকা। আল্লাহ মাফ করো, রহম করো, দয়া করো, মায়া করো, আমিন ইয়া রাব্বাল আলামিন। দিলাউক্কা, জলদি দিলাউক্কা। লেসু মিয়ার মাগফিরাতর লাগি 100 টেকা, আল্লাহ মাফ করো, রহম করো। আরো মুরব্বিয়ে 200 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। জি, এফাদ আহমদ বাগফড়া, জেহাদ আহমদ, বাবার মাগফিরাতর লাগি 100 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো, আমিন ইয়া রাব্বাল আলামিন। খুরশেদ আহমদ ফিল্লাকান্দি 100 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও। আব্দুল বাসিত সাব আনন্দপুর 100 টেকা, আল্লাহ কবুল ফরমাও, মুর্দেগানর মাগফিরাতর লাগি আল্লাহ মাফ করি দেও, আমিন ইয়া রাব্বাল আলামিন। আর কুনু ভাগ্যবান বন্দা আছইন নি, বুলে তে আমিও 100টা টেকা দিয়া এই মুহূর্তে আমার নাম সদকার দফতরো লেখাইলতাম। যেবেদি একবার আত দেও না, একবার আত দেও জোয়ান মুরব্বি অকলে। আর একজন দুইজন তালবা আটিলাও, একজন দুইজন তালবা আটিলাও। মাশাআল্লাহ, আরক বাচ্চা আনি 100 টেকা, আল্লাহ কবুল ফরমাও। জলদি আটিলাও রে ভাই, জলদি আটিলাও। আর 100 টেকা, 500 টেকা, 10 টেকা, 20 টেকা, ও ভাই, যেগুইন দিবায়, অকুনউ তুমার অ্যাকাউন্টো জমা অইবো। মাশাআল্লাহ। ও আরক সাবে আনিয়া, হ্যাঁ, হাজি সাবর পক্ষ থাকি 500 টেকা। আল্লাহ, তুমার বন্দার সদকারে কবুল ফরমাও, মুর্দেগানর কবররে বেহেশতর বাগান বানাই দেও। মাশাআল্লাহ, আরো 100 টেকা, আরো 100 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়েত নসিব করো। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. পরওয়ারদিগারে আলম, আজকের এই মাহফিল আউয়াল থাকি আখির পর্যন্ত কবুল ফরমাও। আল্লাহ, এই মাদ্রাসারে কবুল ফরমাও, পড়নেওয়ালা, পড়ানেওয়ালা, সাহায্য করনেওয়ালা অকলরে কবুল ফরমাও। ইয়া আল্লাহ, আমরা বহুত বিমারি অকল শিফা নিয়ামত দি বদলাই দেও। মাদ্রাসার জরুরতরে আপনার গাইবি খাজানা থাকি পুরা করি দেও। হউ দেখরানি মানষে আত তুলা মারি ডাকিতরা খালি। জলদি যাও, জলদি আগবাড়ো, জলদি আগবাড়ো। মাশাআল্লাহ, মাশাআল্লাহ। আরো দুইজনে 200 টেকা, আল্লাহ কবুল ফরমাও। দুনিয়া আখিরাতর ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো। আমিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. وآخر دعوانا أن الحمد لله رب العالمين.